จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผาน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยม ท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 18 เดือนมิถุนายน พุทธศักราช 2562 ซึ่งตรงกับเดือน 9 เหนือ เดือน 7 ใต้ แรม 1 ค่ำ วันนี้เป๋นวันแรม 1 ค่ำของเดือน 9 เหนือ ก็ตะวานี้เป๋นวันพระวันศีลเดือนเป็ง ก็มีงานทำบุญสรงน้ำหลายๆ วัด ญาติโยมสรงน้ำพระธาตุพระบาท สรงน้ำพระพุทธรูป ทำบุญงานประจ๋ำปี๋ของแต่วัดวาอาราม ตี้งานใหญ่ตี้สุดก็คืองานสรงน้ำพระบรมธาตุ พระธาตุเจ้าสี่จอมตอง วรวิหาร ตี้อำเภอจอมตอง จังหวัดเชียงใหม่ ซึ่งเป๋นวัดตี้หลวงปู่พระพรหมมงคล หลวงปู่ทอง ได้เป๋นเจ้าอาวาส เป๋นเจ้าสำนักปฏิบัติธรรมแหล่งตี้นึ่งของจังหวัดเชียงใหม่ ก็ในช่วงนี้ก็มีงานเฉลิมฉลองงานประเพณี แล้วก็มีก๋านอบรมพระวิปัสสนาจารย์ประจ๋ำปี๋นี้ 18 จังหวัดภาคเหนือก็ได้ถูกคัดสรรตุ๊เจ้าพระสงฆ์ครูบาอาจ๋ารย์ตี้มีอายุพรรษา มีความรู้ จบนักธรรมชั้นเอก ได้เข้าไปอบรมฝึกฝนพระวิปัสสนาจารย์แนวทางสติปัฏฐานสี่ ณ ตี้วัดพระธาตุสี่จอมตอง ญาติโยมก็ยังอยู่ ยังบ่เส้นสิทธิ์ก๋านอบรมเตื้อ ปี๋นี้มีจ๋ำนวนอยู่ 252 รูป แต่ละรูปนั้นจบกั๋นจากก๋านอบรม ก็จะได้เป๋นผู้นำตางจิตตางวิญญาณ นำศรัทธาญาติโยมประพฤติปฏิบัติธรรม เดินจงกรมภาวนา เนี่ย แต่ละวัดวาอารามตี้มีสำนักปฏิบัติ แต่ถ้าบ่มีสำนักปฏิบัติ ก็เป๋นกิจวัตรอันสำคัญของครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ ตี้ได้เข้าไปฝึกฝนอบรม แนวทางสติปัฏฐานสี่ คือหื้อฮู้จักก๋าย เวทนา จิต ธรรม เปื้อจะได้เป๋นแนวทางตี้ถูกต้องปฏิบัติเหมือนกั๋น ก๋านปฏิบัติหรือก๋านไหว้พระสวดมนต์เนี่ย ถือว่าเป๋นเรื่องสำคัญ ญาติโยมนะ เรื่องสำคัญ เพราะว่าวัดเป๋นจุดศูนย์กลางของก๋านบำเพ็ญบุญสร้างบารมีของศรัทธาญาติโยม ถ้าวัดขาดศาสนบุคคล ศาสนธรรม บ่มีพุทธเจ้าพระสงฆ์เป๋นผู้นำ บ่มีตุ๊เจ้าพระสงฆ์นำทำวัตรสวดมนต์นำปฏิบัติ วัดนั้นก็ตั้งอยู่เพื่อจะหื้อศรัทธาญาติโยมรอไปทำบุญสุนตาน แต่ละครั้งแต่ละวัน แต่ละวันสำคัญในทางพระพุทธศาสนา ทีนี้ก๋านปฏิบัติในปัจจุบันเนี่ย คนเฮามันมีตุ๊กข์นักญาติโยม ตุ๊กข์ตางใจ๋ ตุ๊กข์ตางก๋าย ตุ๊กข์ตางก๋ายเนี่ยพอทนได้ แต่ตุ๊กข์ตางใจ๋เนี่ย โอ้ มันอดรนทนยากญาติโยม ตุ๊กข์ตางก๋ายก็คือตุ๊กข์ตี้จะดูแลเรื่องของปัจจัยสี่ ปัจจัยสี่มีอะหยังพ่อง ก็มีอาหารก๋านกิ๋น ผ้าผ่อนต้อนสบาย ตี้อยู่อาศัย ยารักษาโรคเหล่าเนี้ย เฮาก็จะต้องเซาะแสวงหา ทั้งเจ๊าทั้งค่ำ ปักกะวำ ปักกะวำ ตื่นขึ้นมา พอต๋าแตก ล้างหน้าล้างต๋า ต้องเซาะหาปัจจัยเหล่านั้น เพื่อจะมาเอาเลี้ยงชีพ มาเลี้ยงอัตภาพ เลี้ยงครอบเลี้ยงครัว หื้ออยู่เย็นเป๋นสุข ส่งลูกส่งหลานหื้อได้ร่ำเรียนศึกษาหาวิชาความรู้ บางโอกาสเวลา เฮายังบ่เจ็บบ่เป๋นหยังเตื้อ อี้ก็สะดวกสบายในก๋านเซาะแสวงหาทรัพย์ หาเบี้ยหาเงินหาทอง แต่ถ้าร่างกายมันทรุดโทรมลง มันมีโรคภัยไข้เจ็บเข้ามาแทรก เข้ามาเบียดเบียน ปัจจัยตี้จะได้มานะ มันก็ลดน้อยหายไป ญาติโยม นี่เป๋นความตุ๊กข์ของผู้คนในปัจจุบันนะ อันนี้เป๋นส่วนนึ่งตี้เฮาต้องเซาะแสวงหา ตื่นขึ้นมาก็ห้อมใผฮูมัน ห้อมในก็ในเตียว ห้อมหนูก็หนูไต่ ห้อมในก็ในเตียว เซาะแสวงหาของใผของมัน ถึงแม้ว่าสิ่งตี้ทำลงไป เป๋นก๋านทรมานสัตว์ ฆ่าสัตว์ เป๋นก๋านตี้จะอู้เอาเงินเอาทอง ก็ยอมทำนะ ญาติโยมเน่อ บางท่านบางคนเนี่ย โอ้ ไปเซาะเขียด เซาะกบ เซาะป๋า เซาะปู๋ เอาไปนั่งขายในกาดในหลี นั่งเฝ้าอยู่อะนะ นั่งเฝ้าอยู่ ก็เป๋นตี้น่าสมเพชเวทนาสงสาร แต่ลูกเต้าอยู่บ้านอยู่จองก็ยังหลับบ่ตื่นเตื้อ อี่นายบ่านายออกไปเที่ยวก๋างคืน ออกไปสนุกสนาน ป้อแม่เซาะผักเซาะไม้ไปขาย เพื่อหวังจะได้ปัจจัยสิ่งเหล่านั้นมาเนี่ย ญาติโยม เมื่อละอาตมาจะเดินทางไปเจียงใหม่ ไปขึ้นรถบัส ตี้สถานีรถบัสฝางเนี่ย ญาติโยม มันติดกับตลาด ในช่วงตี้เปิ้นจะ รถจะออก เฮาก็ขึ้นไปนั่งบนเบาะหน้ารถ ก็ดูผู้คนควักไขว่กั๋นทำท้องตลาด บางคนเอาผัก บางคนเอาบ่าแตงบ่าเต้าไปขาย แต่บางคนก็เอาเขียด เอากบนะ เอาใส่ถุงยางแล้วก็หื้อมีหลอดใส่ หื้อมันมีช่องหายใจ๋ บางทีบ่ได้ใส่ถุงยาง มัดเอวเปิ้น มัดเอวกบ มัดขากบ ดิ้นขยาวขยาว ขายเป็ดขายไก่ก็มัด หื้อเป๋นความสิ้นอิสรภาพ ญาติโยม มัดแข้งมัดขา เป๋นตี้เวทนา มันก็ดิ้นอยู่ ดิ้นอยู่ ดิ้นรนอยู่ ทั้งๆ ตี้มันดิ้น มันต้องก๋านตี้จะเป๋นอิสรภาพ มันก็ไปไหนบ่ได้ ญาติโยมนะ มันถูกมัดแข้งมัดขา เป๋นตี้น่าสมเพชเวทนา ญาติโยมตี้ไปก๊าไปขาย ถึงแม้ว่าจะเป๋นก๋านขายตี้ถูกตั๋วบทกฎหมายบ้านเมือง แต่ก็เป๋นก๋านทรมานสัตว์ เป๋นก๋านเอาสัตว์ไปขาย ทีนี้เฮาก็มามองในด้านพระพุทธศาสนา พระองค์ก็บอกว่าก๋านค้าขายมิจฉาวณิชชา คือก๋านค้าขายตี้ผิดศีลผิดธรรม ก็มีหลายข้อหลายประก๋าน นึ่ง ก๋านค้าขายมนุษย์ นี่ผิดอย่างมหันต์ ผิดทั้งพระธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ผิดทั้งกฎหมาย กฎหมายแรง ค้าขายมนุษย์ เช่นว่าค้าขายมนุษย์ เอาลูกไปขาย เอาคนตี้อายุขัยยังบ่ป๊น 15 18 ปี๋เนี่ย ก็อยู่ใต้ก๋านบังคับบัญชา อยู่ก๋านปกครองของป้อของแม่ ของผู้มีอุปการะ เอาไปซื้อไปขาย บางคนไปขายบริการทางเพศเนี่ย ญาติโยม บ่าเดี่ยวนี้คนไปซื้อคนตี้อายุขัยบ่เกิน 15 ปี๋ บริการทางเพศเนี่ย ผิดกฎหมาย ไปซื้อก็ผิดกฎหมาย คนเอาไปขายก็ผิดกฎหมาย คนชักพาชักนำไปก็ผิดกฎหมายเนี่ย ญาติโยม แต่ว่าคนตี้จ๋ำเป๋นจะต้องเอาลูกไปขาย เอาตนเองผลักดันไปสู่นรกอย่างนั้น ก็เพราะต้องก๋านอยากจะมีกิ๋น อยากจะมีอยู่ อยากจะมีเย้า อยากจะมีเรือน อยากจะเอาตนเองเหมือนกับคนอื่น มีมือถือ มีรถยนต์ มีรถเครื่องขี่เนี่ย โอ้ ญาติโยม ญาติโยมเนี่ย ทำหื้อคนเฮาทำอะหยังผิดๆ เรียกว่าค้าขายมิจฉาวณิชชา นึ่ง ค้าขายมนุษย์ สอง ค้าขายอาวุธ ตี้ประหัตประหารเฆื่อนฆ่ากั๋น อย่างค้าอาวุธตี้ทางราชก๋านเปิ้นบังคับว่าผิดกฎหมาย เป๋นปืนผาหน้าไม้อย่างต่างๆ เน่อญาติโยม พระพุทธเจ้าก็บัญญัติว่าก๋านค้าขายอย่างเนี้ยมันผิด นั้นผิดศีลผิดธรรมตี้จะได้ไปประหัตประหารกั๋น ถูกจับถูกยับ ก็ติดคุกขังกา เนี่ย ค้าขายมนุษย์ ศัสตราอาวุธ ค้าขายต่อไปตี้ผิดก็คือค้าขายยาพิษ ง้วนพิษสารต่างๆ เนี่ย ค้าขายยาพิษ ยาง้วน ยาสาร ยาเสพติด ก็รวมไปหั้นตวย นี่ญาติโยม นี่เป๋นพิษ ค้าขายง้วน ยาง้วนพิษ ยาพิษต่างๆ นี่ก็เป๋นค้าขายตี้ผิด สุดท้ายตี้สี่ก็คือค้าขายสัตว์ตี้นำไปฆ่าเพื่อบริโภคเป๋นอาหาร ญาติโยมก็ อันนี้ก๋านฆ่าสัตว์ตัดจีวิตเนี่ยมันผิดศีลข้อตี้นึ่งแหละ ทำจีวิตสัตว์หื้อตกล่วง แต่มันถูกต้องกฎหมาย กฎหมายถูกอยู่ เฮา อาชีพอย่างนี้คือก๋านค้าขายไปทำลายจีวิตของสัตว์หื้อมันตกล่วงลงไป แต่มันผิดศีล มิจฉาวณิชชา ผิดศีลข้อตี้สี่ คือสัตว์ตังหลายตี้ถูกทำลาย ถูกฆ่า ถูกขาย เอาไปเลี้ยงจีวิตหื้อแก่คนอื่นนะ ก่อนตี้มันจะถูกฆ่า ถูกเชือดคอ ถูกหยัง มันฮ้อง ฮ้องครวญครางขอจีวิตนะ แม้แต่สัตว์ใหญ่ สัตว์ใหญ่อย่างเช่นวัว เช่นควาย พอนำไปสู่โรงฆ่าสัตว์ มันฮู้ว่า โอ้ สาบกลิ่น สาบกลิ่นคาวเลือด สาบกลิ่นตี้ถูกประหัตประหารโดยมีดและไม้ค้อนเนี่ย มันสะวึด สะวึด ถึงแม้ว่าดังมันจะถูกแตงโดยสายดัง มันก็อดเจ็บ อดเอา สะวึด ล่นหนีออกจากตี้โรงฆ่า ญาติโยมเน่อ บางทีบางท่านบางคนได้ไปปะไปปบ เกิดความสังเวชเวทนาก็ไปไถ่เอา ไปไถ่เอาจีวิตของสัตว์ตี้จะถูกฆ่า เป๋นงัว เป๋นโค เป๋นกระบือ แล้วก็เอาไปปล่อยวัด เอาไปปล่อยวัด และญาติโยม สัตว์ตี้ถูกเอาไปปล่อยนั้น ก็เป๋นภาระหน้าตี้ของตุ๊เจ้าพระสงฆ์เจ้าอาวาส หื้อหญ้า หื้อน้ำ หื้ออาหารก๋านกิ๋น ตี้พักพาอาศัย วัดบางตี้ตี้ได้ฮับก๋านบริจาคโคกระบือ เปิ้นก็ยังแป๋งเต๋าไฟหื้อญาติโยม แป๋งเต๋าไฟ บ่าเดี่ยวนี้เต๋าไฟเปิ้นแป๋งละ เปิ้นแป๋งมุ้งใหญ่นะ มุ้งใหญ่กั๋นเหลือบกั๋นยุงกั๋นฮิ้น อะหยังตี้จะเข้าไปกัดไปตอดสัตว์ตี้เปิ้นเอาไปปล่อย สัตว์มันก็ฮู้กุณ ญาติโยมนะ มันฮู้กุณ ฮู้กุณจาใด มันไปทำลายของวัดของวา เวลาตุ๊เจ้าพระสงฆ์ตี๋ระฆังเป้ง เป้ง เป้งเนี่ย บางตั๋วก็ขึ้นไปนอนทำวัตรไหว้พระสวดมนต์ตวย นั่งตะหลังอะ ถึงแม้ว่ามันจะกราบบ่เป๋น นั่งสมาธิบ่เป๋น มันก็นั่งสงบนะ นั่งสงบ กราบพระไหว้พระ มันกราบบ่เป๋น สัตว์เดรัจฉาน แต่มันฟัง มันฟัง มันเอาหัวมูบลงฟัง เนี่ยสัตว์ เวลาตุ๊เจ้าตี๋ระฆังไปบิณฑบาต มันก็อุตส่าห์ตวยไป เฮาลองดูในไลน์ ดูในเฟซ ญาติโยม เป๋นหมาก็มี เป๋นเป็ดก็มี เป๋นห่านก็มี เป๋นวัว เป๋นควาย เป๋นม้าก็มี ญาติโยม สัตว์เดรัจฉาน แล้วก็เป๋นหมูก็มี หมู เฮาลองดูในไลน์ในเฟซอะ ไปบิณฑบาตกับตุ๊เจ้า โอ้ ไปบิณฑบาต เวลาตุ๊เจ้าจุก มันก็จุก ตุ๊เจ้าฮับบิณฑบาต หื้อปอนแก่ญาติโยม ตุ๊เจ้าเดินไป สัตว์ตังหลายก็เดินไปนะ เป๋นเส้นเป๋นสาย มีทั้งหมา ทั้งหมู ทั้งเป็ด ทั้งวัว ทั้งควาย มันได้ฮับความเมตต๋าจากคนใจ๋บุญ มันไปเกิดมีความอบอุ่นอยู่ตี้วัดวาอารามเนี่ย ญาติโยม เนี่ย เพราะฉะนั้นถ้าเฮากลับใจ๋ ญาติโยมนะ กลับใจ๋กึ๊ดได้ว่า เออ สัตว์ตี้เฮาฆ่าเป๋นอาหารแก่คนทั่วไป เฮาก็ว่ามันบ่มีผลเป๋นบาปเป๋นกรรมก้า ญาติโยม แต่ในปัจจุบันนี้เฮาก็ยังบ่หันเตื้อมันเป๋นบาปเป๋นกรรม เป๋นบุพกรรมนะ เพราะว่าเฮายังมีบุญอยู่ ญาติโยม ยังมีบุญค้ำจูต๋นอยู่ บุญตั๋วนี้ก็ได้หื้อตาน และก็เป๋นส่ง เป๋นผลบุญมาอดีตชาติ เฮาจึงอยู่ได้กิ๋นได้ทำได้ บางทีบางท่านบางคนไปก๊าขายสัตว์เหล่านี้ ไปซื้อแหวน ซื้อเลส ซื้อสร้อย สร้อยปะโต๊ะ เส้นต้าหูแม่มือเนี่ย ใส่อวดโชว์เปิ้น บางทีสัตว์ตังหลายตี้มันต๋ายไปเนี่ย มันจะหัวเราะเยาะเอาว่า โอ้ น่าชีวิตเฮา มันจะว่าชีวิตเฮาได้ไปห้อยคอแขวนคอเขา เนี่ย กรรมมันยังมารอดมาเถิงมาเติงได้ ถ้ากรรมบุญเฮาหมดสิ้นเมื่อใดเนี่ย ญาติโยมเน่อ โอ้ เอาบ่เต้าบ่ตัน บางทีก็เกิดบุพกรรมกับลูกกับหลานกับคนนั้นคนนี้ รถจนรถแฉลบ บางทีก็ลูกหลานไปติดยงติดยา เนี่ย ญาติโยม เพราะฉะนั้นบ่ต้องอิจฉา บ่ต้องไปขวายใผ ญาติโยม ตี้เปิ้นได้เงินได้ทองมาจากมิจฉาวณิชชา คือก๊าขายของผิดกฎหมาย สู้เฮาค้าขายเซาะว่าหากิ๋น เซาะงำต๋ำอยู่ อยู่ทั่วกั๋นเนี่ย มีน้อยก็ใจ๊น้อย มีนักก็พอประมาณ บ่มีกิ๋นก็อดโชว์ บ่หื้อเปิ้นได้ดูหมิ่นดูแคลน เปิ้นว่า บ่มีกิ๋น บ่มีใผเอาไฟมาส่องต๊อง บ่มีนุ่ง บ่มีย้อง ปี้น้องดูแควน เออ เฮาอดโชว์เหมือนกับราชสีห์ บ่มีกิ๋น บ่มีอะหยัง บ่มีไฟ เอาไฟมาส่องต๊อง บ่ได้นุ่งได้ย้องละ ปี้น้องดูแควน อันนี้ก็ต้องด้วยอาศัยปัจจัยสี่ อันนี้ฝากไว้เป๋นข้อคิดญาติโยมว่า ก๊าขายของผิดกฎหมาย ผิดศีลผิดธรรมนั้น พระพุทธเจ้าบัญญัติว่าจะไปแตะ จะไปต้อง จะไปทำ นึ่ง ค้าขายมนุษย์ สอง ค้าขายอาวุธตี้ไปประหัตประหารกั๋น สาม ก๊าขายยาพิษง้วนสาร แล้วก็สี่ ค้าขายสัตว์เดรัจฉานตี้เปิ้นเอาไปฆ่า เอาไปฆ่า เอาไปชำแหละ เอาไปทำเป๋นอาหารเนี่ย เป๋นก๋านผิดศีลผิดธรรม เฮาก็ถ้า ร่ำรวยแล้ว พอมีกิ๋นมีอยู่ ก็ทำบุญทำตานหื้อแก่สรรพสัตว์ตังหลาย บอกว่ายั้งละ ยั้งละ มีคนบ้านเมืองคนเฮาผู้เฒ่าผู้แก่ เปิ้นบอกว่า เออ เขาขายจิ๊นงัวจิ๊นควาย ขายจิ๊นหมู เมื่อยั้ง เมื่อมันเลียด เลือดจิ๊นงัวจิ๊นควาย แห้งจากเขียงแล้ว ญาติโยมเนี่ย มันจะอันตรธานน่ะ เงินทองเข้าของมันอันตรธานเสี้ยงไปเสียไป ถ้าเฮาประมาทพลาดพลั้ง บ่ทำบุญทำตานต่อ มันก็มาปะทะปะทังหลายอย่าง ความเจ็บไข้ได้ป่วย ความผิดหวังต่อครอบต่อครัวเนี่ย ก็จะเกิดขึ้น เพราะฉะนั้นเฮาก็หื้อมีสติระมัดระวัง หื้อตาน รักษาศีล บำเพ็ญเจริญภาวนา อันนี้ฝากไว้เป๋นหลักคิด หื้อแก่ป้อแม่ปี้น้องศรัทธาญาติโยม วันพูกเจ๊า วันฮือเมื่อเจ๊านี้ก็ยังอยู่ตี้กรุงเทพฯ เนาะญาติโยมเนาะ แต่ได้อัดเทปไปละ อัดเทปไว้ หื้อญาติโยมต้านสาธุชนตังหลายฮับทราบฮับฟัง แล้วก็วันตี้ 21 วันศุกร์ตี้ 21 นี่ เฮาก็จะได้ปบรายก๋านในภาคก๋างคืน 20 นาฬิกา 8 โมงเมื่อคืนเถิง 10 โมงเมื่อคืนนะญาติโยม ตะวานี้ก็มีญาติโยม อาจจะเป๋นป้อน้อยป้อหนานอยู่บ้านเมืองลี้ โทรศัพท์สายตรง มาหาหลวงป้อว่า โอ้ สวัสดีหลวงป้อ ได้ฟังหลวงป้อสองเตื้อละ ติดอกติดใจ๋ หลวงป้ออู้ธรรมะอู้หยัง มันบ่สลับซับซ้อน เปิ้นว่านะ อู้บ่สลับซับซ้อน อู้ละปันเข้าใจ๋ แล้วก็นำไปประพฤติปฏิบัติได้ ก็ต้องขออนุโมทนาญาติโยม บ้านปุ้นเมืองลี้ละปูนปุ้นนะ เปิ้นว่า ศุกร์หน้านี่ก็จะฟัง และใค่ฟังธรรมตัณหาสามเง้าจบๆ ญาติโยมนะ ก็มีโอกาสก็จะได้นำมาเตสน์มาเตสนาหื้อญาติโยม ต้านสาธุชนตังหลายได้ฮับทราบฮับฟังต่อไป วันนี้ก็ได้อู้ได้จ๋า ก็ต้องขออนุโมทนาขอบคุณงานของวัดพระบาทอุดม โดยเฉพาะอย่างยิ่งในวันตี้ 22 วันเสาร์นี้ก็จะมีก๋านทำบุญทอดผ้าป่า มีคณะศรัทธาญาติโยมตี้เป๋นเจ้าของร้านบุญสิริ ตระกูลสุภะมั่งมี แล้วก็ตระกูลหลายๆ ตระกูลได้ร่วมกั๋นสร้างก๋องทุนตี้จะบูรณะพระธาตุเก่าเจดีย์ของวัดพระบาทอุดม เปิ้นจะถวายเป๋นผ้าป่าในวันตี้ 22 ตี้จะมาเถิง วันนั้นมีงานหลายงาน ต๋อนเจ๊าก็ติดงานขึ้นบ้านใหม่ตี้ปุ้น แม่มนเทียน แม่มนเทียนตี้บ้านม่อนปิ่น 9 โมงก็จะไปเฉลิมฉลองเจ้าคณะอำเภอชัยปราการตี้วัดป่าไม้แดงพระเจ้าพรหม ฉันเพลแล้วก็จะปิ๊กมาร่วมอนุโมทนาฮับผ้าป่า ญาติโยมได้ฮับได้ซองผ้าป่าก็มาร่วมกั๋นทำบุญทอดเป๋นก๋องทุน ตี้จะได้สะสมบูรณะเจดีย์เก่าของวัดพระบาทอุดมน้ำบ่อสาวาต่อไป และก็วันตี้ 24 เป๋นก๋านบวงสรวงดวงวิญญาณพระเจ้าฝางพระนางสามผิว อันนี้ทางเทศบาลตำบลเวียงฝาง ตะวาเปิ้นก็มีก๋านประชุมกั๋นไปแล้ว โดยก๋านนำของต้านนายกขันชัย คำอุ่น พร้อมโดยต้านรองนายก ต้านรองประธาน ต้านประธานสภาสมาชิกเทศบาล และคณะกรรมการวัดพระบาทอุดมก็ได้ไปร่วมด้วยช่วยกั๋น จะได้กำหนดก๋านตี้จะได้ทำบุญบวงสรวงดวงวิญญาณของพระเจ้าฝางวัดนามสามผิว เดือน 9 เหนือแรม 7 ค่ำ พอแรม 8 ค่ำก็เป๋นประเพณีสรงน้ำพระธาตุ พระบาท พระเจ้าระแข่ง และอนุสาวรีย์พระเจ้าฝางพระนางสามผิว ณ ตี้วัดพระบาทอุดมน้ำบ่อสาวา ก็จึงขออนุโมทนากับเจ้าภาพเจ้าศรัทธา ตี้เป๋นเจ้าภาพสังฆทาน มีดังต่อไปนี้เน่อ แม่สมบูรณ์ ขนุนทอง บ้านจินตนาพร สองสัง 2,000 บาท คุณแม่จันตา ชัยวงศ์ บ้านสวนดอก หนึ่งสัง 1,000 บาท คุณครูธิรินดาว โพธิกุล บ้านสันป่ายาง หนึ่งสัง 1,000 บาท ป้อหมออินทร์ แม่จงดี เชื้อกันทา บ้านสันทรายคลองน้อย หนึ่งสัง 1,000 บาท คุณแม่มา จิ่งทอน บ้านสันต้นดู่ ฝาง หนึ่งสัง 1,000 บาท แม่ครูสุภวรรณ ปานหมอก เวียงฝาง 1,000 บาท หนึ่งสัง 1,000 บาท แม่เกวียน สุทธเสนา บ้านเต๋าดิน หนึ่งสัง 1,000 บาท แม่สมควร ด่งดัง บ้านสวนดอกใต้ หนึ่งสัง 1,000 บาท แม่ศรีดา จันทวี บ้านหนองอึ่งเหนือ หนึ่งสัง 1,000 บาท คุณพรเพ็ญ ชัยเกรด สวนดอกใต้ หนึ่งสัง 1,000 บาท นางสาวอำนวย ทองชัย สวนดอกใต้ หนึ่งสัง 1,000 บาท แม่คำน้อย สุปัญญา